นี่ยิงขึ้นมาตัวหนึ่งเนาะ เป็นหยังดอกนี่ ไซส์เซฟแหละ ไซส์พอดีสวย ชะโด ไซส์ส่ำกันเลยเนาะ ตัวนี้ พอดีงาม ได้อีกเนาะ เมื่อกี้เฮามุดได้ตัวนี้ มันบายอีกตัวหนึ่งเนาะ เพิ่นเอาหินสองตัว ลงไปปลดตัวนี้แล้วมาอีกตัวหนึ่ง แต่ว่าแหลมบ่ว่าง แต้มที่ 6 ดังไฟอยู่นี่ก่อน เป็นถ่านอีกจักหน่อยเนาะ เป็นปลาเผาเลย สีสัน สุกแล้วทุกคน มากินข้าวนำกัน โดนจนสิเย็นปะแบบ นี่ทักทายสบายดีทุกคน มื้อนี้มามุดปลากับพรานเงี้ยงสองคน บรรยากาศดีอยู่มื้อนี้ ฟ้าแดด น่าจะมุดคักอยู่นี่ คุ้มทางนานี่แหละ ไปตามุดได้อยู่บ่นี่ เดี๋ยวติดตามกันทุกคนว่าสิได้บ่ เอาข้าวมากินนำ หมานก็ปิ้งกินนะ หากันมาตอนนี้ก็ 11 12 โมง 2 โมงเที่ยง บรรยากาศ ลมเย็นๆ หน่อยหนึ่ง ยามหนาว นี่ปลาลงกันเมื่อกี้ มันเป็นฟุ้มแบบนี้นี่ ข้ามไปฟากพุ้นเลย นี่ยิงขึ้นมาตัวหนึ่งเนาะ เป็นหยังดอกนี่ ไซส์เซฟแหละ ไซส์พอดีสวย ชะโด ส่ำแขน แต้มแรก ตกน้ำซะ โยนกัน ติดตามชมต่อเนาะ สิมาอีกบ่ สิลองมุดนี่มัน นี่แต้มที่สองมาแล้วทุกคน ไซส์ส่ำกันเลยเนาะ ตัวนี้ ดีงาม สองไอ้น้อง อันนี้มันถืกมองขาดเขา ก็เลยปลดเอาซะ ย่านมันเน่า เขาบ่มายามเป็นมองขาดเนาะ เป็นสามแต้ม กับพรานเงี้ยง โอ้ย สิเย็นๆ หนาวๆ นั่นเนาะ เลาะต่อ เลาะต่อ หากะมุดสองฟุ่มเด้นี่ ได้สองตัว สิมุดทางหน้าอีก พรานเงี้ยงบายแล้วตัวหนึ่ง เอ้ย ตัวยิงปลาโด มัวตัวใหญ่ ตัวน้อย ใหญ่เหรอ น้อย นิดหน่อยเดียว เฮ้ย อ้าว นี่เยอะเลย น้อยคักแท้ซั่น เกาะจังเด้นี่ มันทั่วป่าเมื่อกี้นี่ ดำไปนะ บ่ได้เห็น ไซส์มินิ เกือบบ่ถืกเลย แกะอันนี้ นี่นะ แกะนี่ แต้มที่สี่ทุกคน ตัวใหญ่ปานใด สวยเลย แต่ปลาโดทั้งนั้น ปลาสูตรบ่ทันเห็นโตเทื่อ ปลาสูตร แดดก็ โอ้ สุดยอดเลย แดดดีมื้อนี้ ได้อีกเนาะ เมื่อกี้เฮามุดได้ตัวนี้ ตัวนี้น้อยกว่าตัวนี้เนาะ น้อยกว่าตัวแรกตัวที่สอง สะโดล้วนๆ เลย ได้แต่สะโด อันนี้พรานเงี้ยงยิงเนาะ อันนี้เฮายิงเบิดสามสี่ตัว เสียดายปลาสูตรเนาะทุกคน ท่อฝ่ามือนี่แหละ เห็นสองตัวลอยมา ยิงพัดถึกตอนมันอ้วยพอดี โอ้ เสียดาย มารอบสองลงไปพัดลืมปลดเซฟปืน กุมบีบกลึกๆ อยู่ บ่ได้ซ้ำ สุดท้ายได้ขึ้นมาเห็นตัวนี้ เห็นปลาโดนี่ พอดีมันมา เลยยิงปลาโดแล้วก็ขึ้นมาเลย โอ้ย หนาวทุกคนเลย พรานเงี้ยงก็มุดอยู่ พรานเงี้ยงพรานป่าก็ มึงแดดออกแล้วก็ฟ้าลมด้วยลมว่ะ หนาวเนาะ ที่จริงแดดก็แฮงอยู่นะ แต่ว่ามันฟ้าลมแล้วมันหนาว แดดก็สุดยอด เข้าไปมุดใน ก็สิได้ เฮาตากแดดท่าบ่ไหวละ หนาวโพด มันบายอีกตัวหนึ่ง เพิ่นเห็นสองตัว ลงไปปลดตัวนี้แล้วมาอีกตัวหนึ่ง แต่ว่าแหลมบ่ว่าง แต้มที่หก ไซส์งามอยู่ตัวนี้ก็ เพิ่นยิงได้นะ เดี๋ยวจะปลดมันก่อน ปลดแหลมออก โถ่ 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 แฮงยังหลาย แฮงยังหลาย เห็นดีอยู่ติ บ่มืดแฮงติ คักอยู่ว่า คันคักแล้วมุดจักสองสามปุ่ม โอ้ เป็ดเอาตูดอยู่ดอก ปลาสูตรมักมีเด้ จังหวะอย่างนั้น โอ้ ยุงก็ตอมเว้ย ยิงวะ บ่ให้ ตื่นปลาลากไปแม่นี่ มึงบ่ยิงดิ โอ้โห ปลาลาดน้อยอ่ะ เออ คิดว่ายิงมันดังแกรกแล้ว ตื่นแล้วติ ตื่นปลาลาดอ่ะ เนี่ยทุกคน สรุปผลงาน หนึ่ง สอง สาม สี่ ห้า หกโต หกแต้มเนาะ เดี๋ยวจะไปดังไฟเผาปลาโดกินเนาะ บัดนี้ กินแล้วจะไปมุดอยู่พุ้นอีกจักหน่อยเนาะ คันเฮาบ่มุดเฮาก็จะเมือเลย หนาวนี่ สวยๆ เลยทุกคน หกแต้ม อื้อหือ สุดยอด เดี๋ยวจะขึ้นปิ้งปลาอยู่เทิงกันเนาะ อยากจะกินอยู่เที่ยงนี่เนาะ อันนี้มันผักเก็บมาทุกคน ดังไฟอยู่นี่ก่อน ฟ้าก็ลมได้ลมวะ เดี๋ยวจะดังไฟอยู่นี่เนาะ ดังไฟยามนี้ง่ายทุกคน ใบไม้แห้งเนาะ ฟังไฟฟ้าลมหน่อยนึง ถ่ายบรรยากาศให้พี่น้องเบิ่งครับ โอ้ย วิวงามอยู่เด้บ่อนนี่ ลมพัดจอยๆ เลย อากาศงามๆ มาฝากเนาะ พรานเงี้ยงยังไปมุดอยู่พุ้นเด้อ เพิ่นให้เฮาปิ้งปลาถ่าเนาะ เอาเฮือไปคนเดียว คือไปแถวนั้นแหละ พุ้น อยู่พุ้นเนาะ ไปพุ้นละ ดองๆ เลย แล้วจะแต่งกินถ่าเนาะ ไฟก็เริ่มได้ที่แล้ว เป็นถ่านนี่ก็เสียบปลาเผาเลยเนี่ย ปิ้งสองโตเนาะทุกคน ไฟเริ่มได้แล้ว เดี๋ยวจะเอามาค้างไว้นี่ก่อน โอ้โธ่ ให้มันเป็นถ่านอีกจักหน่อยเนาะ เป็นปลาเผาเลย เผาใส่ถ่านเลยเนาะ มันคือสิบ่สุกเลย มันเยิงไว้ ปลากระลมให้ลม จักหน่อยน่าจะสุกแล้ว ใกล้สุกแล้วทุกคน บ่แม่นเผาปลาละ เขาเอิ้นว่าเมนูปลาเกือกฝน สมชื่ออีหลีเด้นี่ เกือกฝนคักๆ บ่ธรรมดาทุกคนเลย สีสัน สีสันบ่ธรรมดา ใกล้สุกแล้วเนาะ ให้มันเกือกฝนอีกจักหน่อยก่อน หอมๆ เลย สุกแล้วทุกคน มากินข้าวนำกันกับบ่าวธันวา เผาปลาโดเกือกฝนเนาะ เกือกฝนเลยนะรุ่นนี้เฮ็ด อื้อหือ แจ่วซีฟู้ด ผักกระโดน ข้าวเหนียวเนาะ บ่อยากแซ่บแล้วตัวนี้ กินตัวนี้เอา ใส่เบ็ดแขนที่หันเจ้ หนังหลายอยู่ คือบ่เห็นเบ็ดเราอะ เราแขนเนาะ หึ มุดเข้าไปฟุ่มคือบ่เห็นเบ็ดเราอะ ก็หาแต่มาใส่เนาะ โอ้ หาแต่มาพุ่นน่ะ อื้อหือ ยอดเบน ยอดเบนคัก โดนจนสิเย็นปะ กินได้นั้นกูค้างไฟไว้มันโดน เฝ้ามันย้อนนะ ทำกันที่ยอมให้ มันมาบ่อยคือ อ๋อ ยิงถึกเลย แต่ตอนนั้นไปเลย ดำลงไปเลย เห็นเพิ่นสองตัวบัดนี้ ลงไป มีสามตัวนะ บ่ฮู้ว่าสองว่าสามว่า รถดำก็เห็นมันสองตัว ไปแล้วยิงเอามาอีกแล้ว มาอีกแล้ว เดี๋ยวมันสองตัวคือเก่าวะ ยิงแหละ อันดำกว่าอีก ยิงได้เลยดิ ฮะ ยิงได้ มันยิงได้แล้ว อันมันพันหั่นนะ แล้วดำลงไปอีกบัดนี้ ได้เห็นพันนะ อีกสองตัว เห็นตัวเดียว ตอนลงไปปลดมันเห็นตัวเดียวอะ เห็นตัวเดียว แต่ตอนเห็นแบบอิดยิงมันพุ้นนะ มันเป็นคู่เนาะ ตอนมึงก็เห็นสองตัวเนี่ย คือจะมัน แม่นตัวปลาฟ้าน้อยนะ เห็นมันเห็นเบิ้ลเป็นแป้นนะ ว่าแม่นปลาดุก คือปลาดุกอันพวกสิเลี้ยงลูกหั้นนะ มันเห็นนะ ลืมกินน้ำ ก่อนกินข้าวกินน้ำใส่กินง่าย ใส่ไปเกณฑ์หนึ่งเพื่อเนาะ หมู่บ้านได้ปรากฏ น้ำแห้งอีกหน่อย ว่าได้ตัวใหญ่ที่ ฮะ ใส่ไปเกณฑ์นะ ตัวใหญ่ที่กิน สุดท้ายปรากฏน้อยๆ หั่นกินก่อน ตามแค่นั้นดี แค่แถวแดง โอเคครับ ปรากฏคำเดียว สิ้นหลายขนาด ก่อนเลย กินข้าวกับบรรยากาศดีๆ มันจึงแซ่บ พอดีอิ่ม พอดีเบิด ปลาก็ได้ บรรยากาศยามแลง 4 โมงเนาะ 4 โมงปลาย เดี๋ยวจักหน่อยก็กลับละ เหงื่อจอดไว้ลุ่ม เผ็ด นั่งชมวิวจักหน่อยกลับ นี่บ่สิ กินข้าวอิ่มแล้วมาลงอีกจักหน่อยเนาะทุกคน อุ่นนี่เลย อุ่นเหรอ เออ เออ ใครเนี่ย กินข้าวอิ่มแล้วมุดอีกเนาะ ให้ฟันเงี้ยงลง พัดยิงเมื่อกี้ได้อีกตัวหนึ่งเนาะ ใช่ละ นี่ตัวนี้ บังเฮาแต่งกินแล้ว เอาเฮือไปยิงคนเดียว ได้ตัวนี้เนาะ อันนี้มันตัวเก่าเฮายิง เหลือห้าโต ปิ้งกินสองโต สอง สี่ ห้า ทั้งหมดได้เจ็ดโตเนาะ แต่ว่าถ้าลุ้นเบิ่งอีก มุดเลย ลงในไหนพวกคุณกึบ นี่คือคุณคักแท้ โอ้ย มันมีป้องนะ มันทางในคุณตี้ ทางซ้ายมือนั่นแหละ ยินเดียวๆ เลย เอ้า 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 กลับก่อนเนาะทุกคน มื้อนี้ สรุปแล้วยังเหลือปลาห้าตัว มุดบางยานกับบ่ได้ กระเจเหี้ย จ้ะ บ่ใส่ถุงยางวะ ใส่หั่นแหละ ถุงยางมึงจับมันบ่ใส่ติ ใส่เลย ล้างๆ น้ำมันแน่ ตายแล้วบ่ ตายแท้ เบิ่งก่อนแม่ หมดไม่ตาย ยังตัวนึง สวยๆ ล้างนิดนึง ใส่ ได้มื้อเช้า สีเปลี่ยนละ หมูล้างบ่ได้เด้อหมู โจ้ยเลย เดี๋ยวจะจบคลิปไปเพียงเท่านี้เนาะ ไว้เจอกันใน EP ต่อไปนะทุกคน มื้อนี้ขอตัวลาไปละ เอาไว้ มึงจะเอายกให้ผมนี่